เอาเลย สวัสดีค่ะพี่น้อง แม่อยากจะขอแนะนำนะคะ นี่คือชีวิตคนบ้านนอกนะคะ ครับ อ้ายเพิ่นเป็นข้าราชการตำรวจนะคะ ซึ่งเพิ่นเฮ็ดงานหน้าที่อยู่ตรงที่ภาคเหนือคือเชียงราย ในบริเวณของเชียงรายนะคะ อาจจะขึ้นดอยขึ้นเขาบ้าง พาออกนอกพื้นที่บ้าง แล้วก็จะเป็นแอดเวนเจอร์ ประมาณว่าลุยๆ หรือว่าเฮ็ดกับข้าวแบบพื้นๆ หรือว่า อาหารบ้าน เวลาออกไปต่างพื้นที่เพิ่นก็จะมีข้าวห่อข้าวหยังของเพิ่นนะคะ เฮามาติดตามให้เพิ่นแหน่เนาะค่ะ เพราะว่าเพิ่นก็เปรียบเสมือนพี่ชายของพี่น้อย แม่น้อยนะคะ เพราะมื้อนี้ก็มาฮอดบ้านเพิ่นแล้ว เหมือนเฮามาเยือนถิ่นเนาะค่ะ ในคลิปเปิ้นน้อยของพวกเฮาก็บ่รู้ว่าสิกล่าวคำใดได้มากกว่าคำว่าขอบคุณนะคะ เพราะว่าอ้ายเพิ่นก็บ่เคยเจอแม่น้อย แล้วก็ ครับ แค่ไปเม้นกันเนาะค่ะ ครับ ไปเม้นกัน แม่น้อยก็มาสมัครเป็นแฟนคลับเพิ่น ครับ แล้วก็ แม่น้อย เพิ่นก็เปิดห้องให้อย่างที่แม่น้อยพาไปเบิ่งในคลิปนะคะ เฮามันมีหยังบ่มีหยังที่ว่า แม่น้อยว่าราคามันบ่ได้เกี่ยวหรอกค่ะ แต่ว่าสิ่งหนึ่งที่แม่น้อยภูมิใจที่สุดคือ เราไม่เคยเจอกัน ทำไมเขาทำให้เราได้ขนาดนี้ บ่แม่นว่ามาโปรโมทเพื่อที่จะให้พี่น้องแบบว่าเทคะแนนสงสาร แต่ลองเข้าไปเบิ่งช่องของลาวเบิ่งว่าคลิปที่ลาวเฮ็ดน่ะ เฮ็ดกับข้าวนำ แล้วก็หลายๆอย่างนะคะ เพราะว่าการเฮ็ดคลิปเปิดนำกันทั้งหมดทั้งมวลในกลุ่มของแม่น้อยนี่ การนำเสนอบ่คือกันหรอกค่ะ แต่สิ่งหนึ่งที่แม่น้อยอยากจะบอกคือความฮักความสามัคคี เฮาบ่เคยเจอกัน แต่เฮานั่งกันเหมือนเป็นพี่น้องกันนะคะ ฮักแม่น้อย แต่ฮักอ้ายเพิ่นนำนะคะ แล้วก็ซอยกดติดตามให้เพิ่นแหน่ แล้วก็พี่น้องลองเข้าไปเบิ่งก่อน บ่มักสิกดออกก็บ่เป็นหยัง ให้กดเข้าไปก่อนนะคะ กดเข้าไปก่อนนะคะ สำหรับแฟนคลับของแม่น้อยนะคะ กดให้ลุงเด่นนำ ลุงเด่นครัวบ้านทุ่งเนาะค่ะ แล้วก็กดให้ลุงต่อ พากินพาทำพาเที่ยวนะคะ ทั้งเบิดทั้งมวล เหตุการณ์ในการรวมตัวกันมื้อนี้สิเกิดบ่ได้เลย คันบ่มีลุงเด่น และมื้อนี้เฮาสิบ่มีครัวเลย ก็สิบ่ได้เปิดครัวเลย คันบ่มีแม่ยายลุงเด่นนะคะ ยกเครดิตให้ทุกคนนะคะ ฮักแม่น้อย ฮักหน่อยๆ แต่ฮักนานๆ ฮักชีวิตคนบ้านนอกก็ฮักหน่อยๆ แต่ว่ากดติดตามให้หลายๆนะคะ เพราะว่าเพิ่นเป็นน้องใหม่ จ้า เป็นช่องของลุงเด่นเพิ่นเปิดให้นะคะ ครับ สำหรับของชีวิตคนบ้านนอกเนี่ย ก็ยังสิอยู่นำเฮาไปอีกประมาณมื้ออื่นอีกหนึ่งคลิป หลายคลิปอยู่นะคะ แต่ว่าสิ่งหนึ่งที่แม่น้อยอยากจะบอกจากความจริงใจเลยว่า พี่น้องเชื่อบ่ว่าคนเฮามันเกิดมานำกันเนี่ย มันบ่ฮู้จักกันดอก แต่ว่าแม่น้อยอยู่สวีเดน อ้ายเพิ่นอยู่เชียงราย ครับ ลุงเด่นเพิ่นก็อยู่เชียงราย ลุงต่อเพิ่นก็อยู่กรุงเทพฯ ขนาดแม่น้อยอยู่กรุงเทพฯ ลุงต่อยังบ่มีเวลาไปหาแม่น้อย แต่ว่ายอมนั่งรถมาขวบมื้อขวบเว็นมาหาแม่น้อยอยู่เชียงราย ซึ่งมันก็แปลก ถ้าเฮาในสังคมของเฮานั่งอยู่นี่เนาะคุณแม่ คันเฮาบ่ค่อยแบบเฮ็ดบุญร่วมกันเนี่ย เฮาจะบ่มานั่งได้จังซี่ดอก ถืกบ่อ้าย ครับ ถืกบ่ จังซั่นก็ฮักแม่น้อยก็ฮักพี่น้องของแม่น้อยนำเนาะ ดาราใจใจจ้า อ้ายมีหยังสิบอกบ่ ครับ ฝากติดตามด้วยนะครับ ช่องอะไรคะ บ้านนอกนะครับ กดซับสไครบ์ครับ ครับ ซับสไครบ์เลยค่ะ จะได้รู้ ซับสไครบ์ให้ด้วยนะครับ กดติดตาม กดจอ กดติดตามจอ ล่าง พิมพ์ในยูทูบนะ คำว่า พิมพ์ในยูทูบนะว่า ชีวิต แล้วก็เว้นไว้นะคะ แล้วก็คนบ้านนอกนะคะ จะเจอแน่นอน เดี๋ยวแม่น้อยจะเอาลิงก์เพิ่นไปวางไว้อยู่ใต้คลิปแนะนำของแม่น้อยไว้ข้างล่างนะคะ ขอความกรุณาพี่น้องเฮานะคะ ฮักแม่น้อยก็แบ่งปันความฮักให้อ้ายเพิ่นนำนะคะ ครับ เพราะว่าเพิ่นดูแลแม่น้อยในช่วงที่ในเชียงราย ดังนั้นถ้าพี่น้องยังฮักแม่น้อยอยู่น่ะ ก็ขอแบ่งปันน้ำจิตน้ำใจพี่น้องไปหาพี่น้องเฮานำกันนะคะ ดาราใจใจจ้า รักนะ อ้ายเว้า จุ๊บจุ๊บ จุ๊บ แม่มาเปิดดูซิคือ